เคครับผม ตกปลากดกลางวันครับผม กับน้าก๊อกกระดิ่งสั่น นี่ไม้เมืองปราจีนครับ เมืองปราจีนบุรี ตกกลางวันกะ ตอนนี้น้ำหนุนแล้วครับ สิขึ้นแล้ว มาเบิ่งผลงานเล็กๆ น้อยๆ กันครับผม มาเบิ่งผลงานเล็กๆ น้อยๆ กันครับ ได้ละ กลับกล้องยังไง นี่คนหล่อคนหมันของเขา โสภาคือเก่า โสภาจ้า ครับผม โบๆ เลยครับ นี่เทียบกับขวดเบียร์ครับ ใส่สวยๆ ครับผม ใส่งามๆ ครับ กับเหยื่อตกปลากด หม่ำหมักโสภาครับผม รับประกันบ่มีกลิ่นเหม็นครับ บ่เหม็นติดมือแน่นอนครับผม ก็น้าๆ ท่านใดที่ตกปลากดแล้วมีปัญหาเหยื่อเหม็นติดมือ ไปเฮ็ดงานก็ยังติดมืออยู่ 3 มื้อ 4 มื้อบ่ออกครับ แก้ได้ครับ นี่แก้ปัญหาได้ ก็ล้างออกได้ทันทีครับ บ่มีติดมือแน่นอน บ่มีติดเสื้อผ้าติดตัวแน่นอนครับผม รับประกันโดยน้าก๊อก โสภา โสภาจ้า ก๊อกน้อยกระดิ่งสั่นครับ ตกปลากดได้แบบสบายใจครับผม แต่ก่อนผมก็มีปัญหาเรื่องกลิ่นเหม็นคือกันครับคุณเฮีย นี่ครับ ถือว่าปลากินดีแล้วล่ะ บ่มีกลิ่นเหม็นกวนใจครับผม โอเคครับ โอเคครับผม ครับ ฝากพี่น้องติดตามครับ แล้วก็เป็นกำลังใจให้กัน อีสานหากินไปไล่ไกลต่อครับ นี่ ฝากผลงานเหยื่อตกปลากดด้วยครับ หม่ำหมักโสภาครับผม นี่ สนใจก็ติดต่อสอบถามเข้ามาได้ โสภาจ้า โอเค โอเค น้ำหนุนแล้วครับ น้ำบ่ไหลแล้ว เดี๋ยวรอบหน้ามางัดของให้เบิ่งครับ นี่ เอามื้อนี้เอาไซส์ 2 ขึ้นบ่ได้ครับ โอ้ มีแต่คนพลาดๆ นะ ก็กะพลาด ไล่ไกลต่อกะพลาด สิขึ้นเรืออยู่แล้วครับ มันใหญ่มาก คลิปหน้ามาแก้มือครับผม รอชมกันครับ แบบอุ้มไดโนเสาร์ให้เบิ่ง ให้พี่น้องได้เบิ่งบ่ อุ้มยักษ์ใหญ่พี่น้องได้เบิ่งบ่ ใส่โบโบเบ้เบ้ 2 โลบวก 3 โลไปสั่น อยากอุ้มครับ อยากอุ้ม ใกล้ๆ เกือบได้อุ้มแล้วเมื่อคืน เกือบขึ้นเรือแล้ว หลุด